ตัวผู้ ประมาณ มันบ่ฮอดปีเนาะ นาเนาะนี่เนาะ งัวนี่ พวกงัวซ่ำนี่บ่ฮอดปีแม่นบ่นี่ เออ ประมาณ 10 เดือน สูง 115 นี่ล่ะ รอดีอยู่ เอาเท่าใดก็ 10,000 9,000 เนาะ โอ้ พอดี พอดีแหละ เดี๋ยวผมสิอันนี้ไว้ รอดเก้าบ่ได้บ่ โอ้ย โอ้ย ให้หลานไปเล่มแหน่ ค่ารถ ค่ารถ ค่าลา เออ เออ ว่าหลังมันแอ่นหน่อยๆ นี่ อ่ะ นี่ถ่ายไว้ 9,000 โอ้ ไม่บ่ฮอดดอก สี่โต เพิ่นสิเอา 55,000 นี่ตัวที่สอง โอ้ มันเป็นแม่ลูก แล้วนี่สูง 130 บวกอยู่ 35 อยู่ 33 34 35 เอา บ่ได้ถ่ายเบิ่งเนื้อดากมัน เข้าไปบ่ได้ นี่ สี่ตัว 55,000 แต่แห่งสองตัวนี่ก็ฮ้องไว้ 25,000 นี่ลูก มันแม่นแม่ลูกมันได้น้อยใหญ่เนาะ ลูก แม่ลูกแท้ โอ้ แม่ลูกเลี้ยง เลี้ยง โอ้ ซื้อมาตั้งแต่ท้อง เพราะว่าผมคุย จ้า ซื้อมาแต่ท้อง คุยกับเพิ่นอยู่ ซื้อแต่ท้อง ได้ลูกเล่ ลูกตัวเมีย ต้มตัวผู้ นี่ตัวที่สามเป็นแม่ลูก ตัวนี้สมเทียม เออ นี่อีกตัวหนึ่ง สี่ตัว อยากได้ 55 เดี๋ยวเบิ่งท้ายก่อน เบิ่งเนื้อ โอ้ หลังมันแอ่นๆ ยอ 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 ท้าย โอ้ย เดี๋ยวบ่ชัด บ่ชัด สูง 140 142 นี่แหละ 135 ไปเบิ่งความยาว เบิ่งท้าย เออ ยอ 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 เบิ่งท้าย ยอ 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 เดี๋ยวเบิ่งท้ายกัน เดี๋ยวเบิ่งท้ายให้ ท้าย 14,000 นะครับ เขาให้แล้วนะครับ สองตัวนี้ อ๋อ ผมยืนอยู่สูงเนี่ย เดี๋ยวเราสิลงไปต่ำๆ 34,000 เออ ผมตี ตัวนี้บ่ฮอดสองนะพี่น้อง 14,000 16,000 กับ 18,000 ดีกว่า เออ 16,000 กับ 18,000 ดีกว่า ง่ายดีนะ พอเป็นไปได้ 34,000 สูงใกล้เคียงกันเลยครับ 135 ถึง 136 37 นี่แหละ เดี๋ยวเบิ่งท้าย เดี๋ยวเบิ่งท้ายให้ โอ้ 34,000 ยอ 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 เวียดนาม โอ้ ให้ 14,000 หูถึงปากเลย โครงสร้างใหญ่เลยพี่น้อง ว่าลูกกระทบ โอ้ งัว 14,000 คือตัวใหญ่แท้ 14,000 เวียดนามให้ โอ้ ตัวใหญ่ครับ งัว 14,000 ได้เท่าไหร่นะครับ 150 โอ้ เกือบ 160 มันเป็นให้เท่าไหร่ งัวอ้วน เขาให้แต่ 3,500 ตัวใหญ่ เจ้าของงัวว่าให้ 23,500 นะครับ มีคนให้ เดี๋ยวจะขึ้นไปตรงซื้อให้นำนะครับนะ พอดีเพิ่นก็คุยรายละเอียดกันอยู่ พอดีเพิ่งกลับมาจากเบิ่งงัวนะครับนะ โอ้ เวียดนามให้รอด 2,000 ก็ประมาณ 21,000 21,000 นะครับ 21,500 ประมาณนี้นะครับ เวียดนามให้นะ เดี๋ยวจะขึ้นเป็นตรงซื้อให้ โอ้ ตัวใหญ่ ตัวนี้ได้ 21,000 บ่ เวียดนามซื้อบ่แพงปานใด โอ้ 160 อยู่เด้อพี่น้อง 21,000 25 เอาให้ 12,500 เมื่อปีหนึ่งเนาะนี่ เพิ่นลงมา ปี ลงมา ลงมา ถึง 125 ว่าถือว่าติดดอก แต่ราคาเนี่ยมันสิติด 12,500 ไปนาดิ นั่นอิ่มน้อยๆ ตัวนึงหลายบาท ขายแล้ว เอ้า โอ้โห ขายแล้ว ขายตัวละ 3,500 งัวแดงนี่มันจ่อย งัวแดง งัวแดง มันจ่อย สันหลังมันจ่อย 125 คือกัน มันจ่อย ตัวแดงเขาให้พ่อหมื่นเต็มบ่ จ่อย นี่นะ นี่แหละมัน งัวตัวแดง นี่ ตัวนี้ให้ 2,000 โอ้ 12,000 ครับ เพราะว่าผมเอาทั้งคู่นี่ ตัวละ 2,500 ทั้งคู่ ผมก็ฮ้องเพลงสายัณห์ตลอด โอ้โห โอ้ ซื้อเพลง โอ้ย เอาไปทั้งคู่เลย ผู้เสียสละ 12,000 เดี๋ยวเบิ่งเงาะ เอ้า กันว่างัวกินหัวหาง งัวยังบัว งัวกินหญ้าธรรมชาติ 12,000 โอ้ย มันสิตื่นพี่น้อง ตัวนี้ตื่น ตัวนี้ตื่น ตื่น ตัวนี้ตื่น เอาแค่นี้ โอ้ย 130 อยู่นี่